హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు క్లే గార్డెనింగ్. బాగున్నారా అండి? మేము కూడా బాగున్నామండి. అందరూ దీపావళి పండుగ బాగా జరుపుకున్నారు అనుకుంటున్నాము. మేము కూడా బాగా జరుపుకున్నామండి. కానీ ఈ ఇయర్ మేము క్రాకర్స్ తేలేదండి. ఎట్లా అంటే పొల్యూషన్ ఎక్కువైతుంది, పర్యావరణానికి హామ్ అవుతుంది. అందువల్ల మేము క్రాకర్స్ మానేసప్పుడే చాలా ఏళ్ళు అయిందండి. ఇవాళ నేను మీకు ఫ్రిడ్జ్ మ్యాగ్నెట్ స్టిక్కర్ చేసుకునే చూపిస్తున్నానండి. ఇది బేసిక్ లెవెల్, చిన్నపిల్లలు కూడా చేస్తారు. ఓన్లీ పిల్లల కోసం చూపిస్తున్నానండి. చాలా ఈజీ, సింపుల్గా మనము ఫ్రిడ్జ్ పైన డెకరేట్ చేసుకోవచ్చు అండి. ఓకేనా ఫ్రెండ్స్, వీడియోలోకి వెళ్దామా అండి?
ఫ్రిడ్జ్కి మనము మ్యాగ్నెట్ పెట్టి అరేంజ్ చేసుకోవచ్చు ఫ్రెండ్స్. చాలా బాగుంటుంది. లైట్ వెయిట్ క్లేతో చేశాను. అట్లా పిల్లలతో కూడా చేపించండి. బాగుంది అనుకుంటా. ఈ వీడియో మీకు నచ్చింది అనుకుంటాను ఫ్రెండ్స్. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, మీ ఫ్రెండ్స్ ఫార్వర్డ్ చేయండి. అలాగే నా ఛానల్ కొత్తగా చూసాడు సబ్స్క్రైబ్ చేయండి. ఓకేనా ఫ్రెండ్స్? బాయ్ ఫ్రెండ్స్.